너 그거 알아? 맛은 기억이야 우리 엄마가 날 집밥으로 먹여 키우셨거든 뭐 열심히 연습하니까 얼추 비슷하게 엄마 손맛을 내게 되더라고 내 혀에 새겨진 기억으로 그런데 정작 아버지한테 배워야 할 걸 배우지 못했지 뭐 이를테면 면도? 어떡해 그런데도 주인님은 참 잘 자라셨군요 나는 정말 부러운걸요 더는 상처받기 무서워 뒷걸음 맞춰요 지금 또 심장이 또 심장이 간지러워 또 첫사랑 생각했어요? 어 어 어 걔가 너처럼 로봇이었으면 이렇게 머리도 만져주고 그리고 손도 잡고 사람들 많은 곳도 함께 가고 그리고 그런 사람이 그리고 그리고 나는 정말 좀처럼 잘 되질 않네요 그때의 당신처럼 그런 사랑 하고 싶어 나는 정말 좀처럼 키스도 할 수 있을텐데 로고 로고 로고